హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు వని వంటిల్లు. ఈరోజు మనం చాలా సింపుల్గా అయిపోతుంది, అంతకు మించిన టేస్ట్గా ఉంటుంది ఈ చికెన్ ఫ్రై తయారు చేసుకుంటే ఈ విధంగా. ఇప్పుడు ఈ చికెన్ ఫ్రై ఎలా తయారు చేసుకోవాలో చూద్దాం. ఇది చపాతీలోకి, రైస్లోకి, రెండిట్లోకి కూడా చాలా బాగుంటుంది. చికెన్ ఫ్రైకి కావాల్సిన పదార్థాలు ఇట్లా 1 కేజీ చికెన్ తీసుకోండి. దీనిలో 2 ఆనియన్స్ని ఇలా సన్నగా ముక్కలు తరిగి తీసుకోండి. కొత్తిమీర సన్నగా తరిముకు తీసుకోండి. కొద్దిగా కరివేపాకు, జింజర్ గార్లిక్ పేస్ట్ 1 టేబుల్ స్పూన్, మీ స్పైస్ని బట్టి పచ్చిమిరపకాయలు ఇలా సన్నగా కట్ చేసి తీసుకోండి. రుచికి తగినంత ఉప్పు, దీనిలో వేసుకోవటానికి మీ స్పైస్ని బట్టి ఎండుమిరపకాయలు నేను ఇలా 10 తీసుకున్నాను. మీ స్పైస్ని బట్టి మీరు తీసుకోండి. 2 టేబుల్ స్పూన్లు ధనియాలు, కొద్దిగా చెక్క, 4 యాలకులు. ఇప్పుడు తయారీ విధానం చూద్దాం. ఇప్పుడు స్టవ్ ఆన్ చేసుకుని చిన్న ప్యాన్ పెట్టుకోండి. మనం మసాలాకని తీసుకున్న ధనియాలు, యాలకులు, చెక్క, ఎండుమిరపకాయలు వేసి వీటిని మాడకుండా లో ఫ్లేమ్లో పెట్టుకుని వేయించుకోవాలి. ఇలా వేగినాయి కదా, ఇప్పుడు స్టవ్ ఆఫ్ చేసుకుని చిన్న మిక్సీ జార్లో వేసుకుని చల్లారాక మెత్తని పొడిలాగా చేసుకుందాం. చూడండి, ఇలా మెత్తని పొడిలాగా చేసుకున్నాం కదా, దీన్ని పక్కన పెట్టుకుందాం. ఇప్పుడు స్టవ్ ఆన్ చేసుకుని ఒక ప్యాన్ పెట్టుకోండి. దానిలో 3 టేబుల్ స్పూన్స్ ఆయిల్ వేసుకోండి. ఆయిల్ వేడయ్యాక మనం కట్ చేసి పెట్టుకున్న ఉల్లిపాయలని వేసుకోవాలి. దీనిలోనే పచ్చిమిరపకాయల ముక్కలు కూడా వేసుకుందాం. దీనిలో కరివేపాకు వేసుకుందాం. ఇప్పుడు మొత్తం ఇవన్నీ కూడా గోల్డెన్ బ్రౌన్ కలర్ వచ్చే వరకు వేయించుకోవాలి. దీనిలోనే ఉప్పును కూడా వేసుకుందాం రుచికి తగినంత. ఇలా ఉల్లిపాయ వేగుతున్నప్పుడు 1/2 టీ స్పూన్ పసుపు వేసుకోండి. చూసారు కదా, ఆనియన్ ఈ విధంగా వేగాక దీనిలో జింజర్ గార్లిక్ పేస్ట్ వేసి వేయించుకోవాలి. జింజర్ గార్లిక్ పేస్ట్ వేగాక మనం చికెన్ తీసుకున్నాం కదా, ఇప్పుడు చికెన్ ముక్కలన్నీ వేసుకోవాలి. ఇప్పుడు చికెన్ని ఒక 5-6 నిమిషాలు బాగా వేగనివ్వండి. మధ్యలో ఒక్కసారి వీటిని తిప్పుకుంటూ బాగా ఫ్రై అవనివ్వండి. మనం చేసుకునేది ఫ్రై కాబట్టి చికెన్ బాగా ఫ్రై అవుతేనే బాగుంటుంది. చికెన్ మనకి బాగా ఫ్రై అయింది కదా, చూడండి ముక్కలు కూడా చాలా బాగా ఫ్రై అయినాయి. ఇప్పుడు మనం తయారు చేసి పెట్టుకుని మసాలా పొడి వేసుకుందాం. ఈ మసాలా అంతా కూడా ఈ ముక్కలకు పట్టేలా బాగా కలుపుకోండి. 2 నిమిషాలు ఈ మసాలాతో చికెన్ని వేగనివ్వండి. చికెన్ మనకి బాగా ఫ్రై అయిపోయింది. ఇప్పుడు స్టవ్ ఆఫ్ చేసుకుందాం. దీనిలో సన్నగా తరిగి పెట్టుకున్న కొత్తిమీరని వేసుకుందాం. ఎంతో టేస్టీ అయిన చికెన్ కర్రీ మనకి రెడీ అయిపోయింది. మీరు కూడా ఇలా ఒకసారి ట్రై చేసి చూడండి. ఈ వీడియో మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. మరిన్ని వీడియోల కోసం వని వంటిల్ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్.